불멍 벽난로 모양 소형 온풍기, 따뜻함과 이쁜 디자인. 홈 캠핑 불멍 힐링하세요. 캠핑의 따스함을 집처럼 느껴보세요. 캠핑 시 추위를 피하고 싶지만 번거로운 난방기구는 싫으신가요? 매력적인 디자인과 간편한 사용으로 캠핑 분위기를 살려줄 난방 제품을 소개합니다. 바로 팬히터 소형 온풍기 캠핑 히터인데요. 벽난로 모양의 이 스탠드형 디자인은 설치가 쉬워 벽난로의 아늑함을 그대로 재현했습니다. 휴대도 용이해 캠핑에서 손쉽게 사용할 수 있으며 추운 날씨에도 따뜻함을 선사합니다. 설치 시간을 줄여 더 많은 시간을 즐길 수 있죠. 사용자들은 캠핑장에서 간편하게 설치하고 사용할 수 있어 매우 만족한다고 전합니다. 독특한 디자인 덕분에 캠핑 분위기가 한층 업그레이드 된다는 평도 있습니다. 이 히터로 아늑한 캠핑을 완성해보세요.